హాయ్ హలో అండి. ఈరోజు మామిడికాయ పప్పు ఎలా చేయాలో చూద్దాం. ఇక్కడైతే నేను పెసరపప్పు తీసుకున్నాను. 1 కప్పు 2 సార్లు కడిగి ఒక కుక్కర్లో వేసుకున్నాను. అందులోకి 1 కప్పు మామిడికాయలు, ఒక మీడియం సైజ్ ఆనియన్, 2 టమాటాలు, 5-6 పచ్చిమిర్చి, కొంచెం పసుపు, 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. అందులోకి ఇప్పుడు 1 గ్లాస్ వాటర్ వేసి మూత పెట్టి స్టవ్ పైన ఒక విజిల్ వచ్చేంత వరకు ఉడికించుకోవాలి. ఇలా ఉడికిన పప్పుని పక్కకు పెట్టి స్టవ్ పైన ఒక గిన్నె పెట్టుకోవాలి. అందులోకి 3 టేబుల్ స్పూన్ల ఆయిల్, 5-6 వెల్లుల్లి, జీలకర్ర, ఆవాలు, కరివేపాకు వేసి పోపు అనేది రెడీ చేసుకోవాలండి. ఇలా రెడీ అయిన పోపుని స్టవ్ ఆఫ్ చేసేసుకోవాలి. మనం పప్పులోకి ఉప్పు వేసి మొత్తం ఒకసారి కలిపి అందులోకి పోపు వేసామంటే ఎంతో టేస్టీ అయిన మామిడికాయ పప్పు రెడీ అయినట్టే. మీకు కూడా నచ్చితే